우리 아내분들이 좋아할 만한 혼수 준비해 왔습니다. 네네네. 네. 우리 또 장훈 형님이 이것도 잘 아실 거예요. 이거 제품. 네, 아주 행복한 제품이죠. 유선 청소기 대신 새롭게 각광받는 혼수용품 1순위 바로 무선 청소기입니다. 원래 박수 안 치는데 특별하게. 네. 받았으면 쳐야죠. 아시는 분은 아시겠지만 네네네. 제가 광고를 하고 있는 제품이어서 지금 여기 보시면은 세 가지 색상이 있고요. 자랑을 좀 해드리면은 너무 그립이 편해요. 이렇게 딱. 그래서 한 손가락으로 쉽게 켜고 쉽게 끌 수 있습니다. 소음이 별로 생각보다 없네요. 크지 않아요. 네네네. 그렇습니다. 그리고 모터 회전 속도가 빨라야 먼지 흡입력이 좋은데 항공 제트 엔진보다 빠르게 회전을 합니다. 흡입구를 직접 구동시키는 모터가 추가로 장착이 되어 있어서 흡입력이 강합니다. 그리고 흡입된 공기와 먼지를 분리를 시켜요. 그래서 청소기 부품 사이에 먼지 껴서 고장나는 그런 것들을 최소화시키고 또 오래 써도 처음처럼 흡입력이 강합니다. 누구나 한 번씩 집에서 커피가루 흘리잖아요. 그죠? 그럼요. 네. 어머, 커피가루 흘렸네. 에이! 걱정하지 마. 여보 걱정하지 마. 내가 이 미세한 걸 어떻게 치우지? 야, 힘 봐봐. 흡입력이 진짜 좋다. 흡입력이 진짜 좋아요. 터보 있잖아, 터보. 야, 깨끗하네. 이쪽으로 바람이 나오네. 원래 뒤로 나와서 정통을 맞았거든요. 아니 근데 보통 이제 무선 청소기는 청소하는 도중에 약간 그 힘이 약해지거나 끊어지는 경우도 있잖아요. 네, 이게 듀얼 배터리가 있기 때문에 하나당 40분 정도가 가능해서 최대 80분까지 가능합니다. 그리고 인테리어에 신경 쓰시는 분들은 이렇게 스탠드 형식이 있고요. 벽걸이 형식도 있어요. 인테리어를 뭐 손상시키거나 그러지 않기 때문에 좋을 것 같습니다. 이게 편하신 게 높낮이가 4단계까지 돼 있어요. 제가 키가 큰 편이고 저희 집에 있는 것도 약간 숙여서 이렇게 해야 돼서 집안 전체를 하면 약간 허리가 좀 아픈데 이거는 뭐 그냥 서서 네, 너무 편합니다. 가장 짧은 건 90cm고요. 네. 가장 길게는 112cm. 높으니까 한 단계 좀 낮춰서 이거를. 예를 들어서 제가 이렇게 편안하게 할 수 있다면 특정 인물 몇 명 빼고는 뭐 다 쉽게 할 수 있다라는 얘기고요. 경리 씨 청소기 어때 보여? 좋아 보여. 좋아 보여. 가장 중요한 거 가격 얼마예요? 가격. 사랑받기 위해서 이 정도는 써야 된다고 봅니다. 90만 원대입니다.